瑞典有剃頭店發生槍案，造成三个人死亡，兇手干焦16歲，閣和幫派有牽連。這也顯示瑞典幫派暴力和槍的問題是愈來愈食力，影響社會治安。這件槍擊案發生佇咧禮士，而且拄好是斯德哥爾摩北部的大學城烏普薩拉佇咧迎接春季的交火節前一工，嫌犯面黃調的入去一間美容院開槍刣人，死者年紀佇咧15到20歲之間，兇手騎電動粗棒車逃走，尾仔佇咧家己厝內予警方掠著。 Då inleder vi en förundersökning om mord och startar en särskild händelse för att säkerställa ledning och resursförsörjning till jakten på gärningsmän. Men det i sig innebär inte att vi bara utreder det här brottet, utan vi jobbar framåt och i sida för att liksom, i slutändan så är det många av de brott som vi utreder som också visar sig hänga ihop. 警方鎖定其中的一位嫌犯，因為計劃攻擊當地名聲誠歹的幫派老大阿布杜的親屬入被調查。警方一間一戶佇咧問目擊者，也佇咧分析手機的資料。官員講，無論是啥物原因，攏愛阻止暴力。 Det känns fruktansvärt då. Det känns fruktansvärt att det ska, sånt ska hända här i Sverige. 案件發生這工，歐盟執法機構歐洲刑警組織才宣布成立特別工作小組，欲打擊瑞典佮邊仔國家的組織犯罪集團。主要目的是為了欲防止𪜶揣兒童做殺手或者是販毒。當然，也佮瑞典愈來愈增加的政治暴力抑閣犯罪集團有關係。無夠2禮拜前，瑞典才發生一个15歲學生，計劃欲請兇手刣人，佇咧澳洲被掠著。瑞典這幾年發生誠濟幫派暴力事件，相關案件攏是使用槍支犯案，嫌犯誠濟攏是無滿十五歲青少年。佇瑞典，十五歲就愛負刑事責任。公視新聞吳文玲編譯。